Assalamu alaikum everyone, this is Ashik from Nigris International. তো আজকে আমি ওয়াইটিসি বিষয়ে কিছু কথা অকল কইমু। দেখউক্কা, যারা ওয়াইটিসি দিতা, তো এখানো স্পেশালি স্পিকিং মডিউলও দুইটা ওয়ে আছে, যে দুইটা ওয়েতে আপনে স্পিকিং কমপ্লিট করতে পারইন, একটা অইলো গিয়া সাপোর্টে, একটা অইলো গিয়া সাপোর্টে ছাড়া। তো রিসেন্টলি আমি যতটা মানে ওয়াইটিসি পরীক্ষা দিরাম, সাপোর্টে দিরাম না, বিকজ সাপোর্টে দিলে রেজাল্টর পসিবিলিটি কম। কারণ অইলো গিয়া ওয়াইটিসি যারা টিচার আছে, আপনে সাপোর্টে দিরা কিনা তারা বুঝিলায়। তো হঠাৎ 10ও একটা রেজাল্ট আয় সাপোর্টে দিলে, আর বাকিগুন রেজাল্ট আয় না। এখন কথা অইলো গিয়া 10 জনে তো পরীক্ষা দিরা একটা আশা নিয়া যে রেজাল্ট পাইতা, সাপোর্টে দেওয়ার কারণে এই 10 জনেরও বাস। এখন যে বিষয়টা আমি কইতাম চাইরাম, দেখউক্কা, ইংলিশটা আলটিমেটলি জরুরি। তো একটু তা নিজে ইমপ্রুভ করিয়া যদি আপনারা পরীক্ষা দেইন, তে আশা করাম 10টা তনে 10টাই রেজাল্ট আইতো। আমার দরকার নাই স্পিকিংও 8, 9, ইতার দরকার নাই। আমার দরকার 6। আর 6 অইলে যেহেতু অই যায়, তে 6 দরকার। কুরু চূড়া ঠেলাই রাখলে 6 অইতো না নি? অইবো ইনশাল্লাহ, সমস্যা নাই। কিন্তু কথা অইলো গিয়া আমার, মানে, from my side, আমার রেজাল্টর রেশিও থাকতে অইবো হাই। 10টা দিয়া একটা রেজাল্ট আনা, 10টা দিয়া দুইটা রেজাল্ট আনা, সাপোর্টে দিয়া এক্সামিনারে ধরি দিলো, আপনার রেজাল্ট আইলো না, ব্যাপারটা আসলে কিলা লাখান লাগে আমার সাইড থাকি আর কি। তো দেখউক্কা, অযথা বুঝানির কারণ অইলো গিয়া এত ইতি টেকা দিয়া রেজিস্ট্রেশন করিয়া পরীক্ষা দিতা, সাপোর্টে অলাউ পসিবিলিটি কম, এর মাঝে কিতার লাগি টেকাটা রিস্কো ফালাইতা? আলটিমেটলি আমার কথা অউ জাগাত। আশা করা যায় বুঝছইন বিষয়টা। যদি বুঝিয়া থাকইন, তে পড়ালেখাত একটু তা মন দেইন, একটু নিজর স্পিকিংটা ইমপ্রুভ করইন, আলটিমেটলি আপনারও দরকার। আমি আমার দায় কইয়ার না যে আপনে ইংলিশ শিখিয়া আমার ঘরো চাউল এক বস্তা দিয়া যাইবা গি, ইলা কইরাম না, ইটা আপনারই দরকার। দেখউক্কা, ওয়াইটিসি পরীক্ষা দিয়া অবশ্যই বিদেশ যাইবার লাগি তো পরীক্ষা দিরা না নি। বিদেশ গিয়া তো মনো করউক্কা মানষর মুখা চাইলে অইতো না, মানষে মাতরা, নিজর লাইফটারে মানে লিড কররা, আপনে তো ওরকম ভাবে লিড করতে অইবো না নি। একটু ইংলিশ ভালা মাততে পারলে ভালা একটা জব পাইবা, ঠিক আছে? বিভিন্ন ক্লাস আছে আমার ইউটিউবও বা ফেসবুকও, তো দেখিয়া কুনু সুরতে একটু ইমপ্রুভ করিয়া দেখইন, কিছু করা যায় নি। আশা করা যায় ব্যাপারটা বুঝছইন, ঠিক আছে?